పొద్దుగాలనే ఇంతంత షాయ తాగంది అస్సలు మనసున పట్టదు కొందరికి. పొద్దుకు 3 మాటల షాయ సప్పరిచ్చేటోళ్ళు కొందరైతే పనుల మీద తిరిగేటోళ్ళు ఇంకో 2 ఎక్కువనే గుంజుతారు. అయితే ఏ షాయ హోటల్కి పోయినా పొద్దుగాల దుకాణం తెరిచిన కాంచెలి మాపటిలు మూసేసేదాకా గింత రికాం లేకుండా షాయ వేస్తూనే ఉంటారు. వచ్చినోళ్ళకి వచ్చినట్టు పోస్తూనే ఉంటారు. అట్లా అని ఇది షాయ దంద ముచ్చట అనుకునేరు, దానికి లంకే ఉన్నది గంతే. ఈ షాయ దుకాణంలా ఓ ఖతర్నాక్ ఆఫర్ నడుస్తుందిలా. ప్లాస్టిక్ దేవాలే, గిఫ్ట్ పట్టుకొని పోవాలే. హగో గీ తమ్ముడు తెచ్చినట్టున్నాడు. దుకాణం కాడికే కాదు, ఇల్లు గల్లి గల్లి తిరుక్కుంటా ఇంటామెతోని కలిసి అన్నే పోయి ప్లాస్టిక్ తీసుకొస్తున్నాడు. వీళ్ళు ఇండ్ల ముంగటికి పోయి సంచి సాపుడు, వాళ్ళు ప్లాస్టిక్ తెచ్చి వేసుడు. రాజస్థాన్ రాష్ట్రం బిసాల్పూర్ లో ఉండే అన్న పేరు కానారం. 5 ఏండ్లల్లా ఊరిని ప్లాస్టిక్ లేని ఊరి లెక్క మార్చిండన్న. ఏం తక్కువ 10,000 కిలోల ప్లాస్టిక్ జమ చేసిండంటే చూడుర్రిగా. దాన్ని ఏం చేసుకుంటాడు అని అంటారా? రీసైక్లింగ్ చేసి ముద్దుగా కుర్చీలు, బళ్ళలు, చెత్త బుట్టలు, ట్రీ గార్డులు తయారు చేస్తున్నాడు. 10వ తరగతి ఫెయిల్ అయినా అన్న ఉత్తరప్రదేశ్ నుంచి బతుకు తెరువు కోసం వచ్చి ఓ షాయ దుకాణం పెట్టుకున్నాడు. ఏడబడతాడ ప్లాస్టిక్ చూసి దాంతోని జీవాలకు మనుషులకు తక్లివైతదని అసలు ప్లాస్టికే లేకుండా చెయ్యాలని పబ్లిక్ ఎరక చెప్తే నీకేడ పనిలేదా అన్నారట మొదలు. అయినా మనోడు కవర్లు ఏర్కొచ్చుడు పెడుతుండే వరకు పబ్లికే తీసుకొచ్చి ఇట్లా దుకాణం కాడ ఇచ్చుడు షురు చేసిండ్రు. ఇప్పుడు ఊరు చూడుర్రి, ఏ గల్లికి పోయినా త్యాటగున్నాయి, ప్లాస్టిక్ అన్న ముచ్చటే లేదు. आसपास के 10 से 12 गांव है हमारे जवाई के, बलमना, जवाई बांध, दूधनी, बेड़ा, वरावल, छोटे मोटे पाटून, सेना, चिवता, इन सभी गांवों में हमारी टीम और मैं जाता हूँ 15 दिनों में कलेक्शन करके लेके आती. హగనట చుట్టుముట్టు 10-12 ఊర్లల్లా ఇంకో 15 మంది దాకా తయారు చేసిండు అన్న లెక్కనే. ఓ స్వచ్ఛంద సంఘపోళ్ళు రీసైక్లింగ్ మిషన్లు కొనిస్తే 1 నెంబర్ కుర్చీలు తయారు చేస్తున్నారు. ఈడ 4 పనిచేస్తురట. వాళ్ళకు నెలకు 12,000 జీతం ఇస్తున్నాడంటే చూడుర్రిగా ఎట్లున్నదో. పబ్లిక్ కోసం గీ తీర్ల తండ్లాడుతున్న అన్న సేవలకు ఫోర్బ్స్ సర్టిఫికెట్స్ తచ్చిందంటే చూడుర్రిగా పెద్దోళ్ళు తారీఫ్ చేస్తున్నారు. అందరూ గీ అన్న తొవ్వల నడుస్తే ఒక్కూరే కాదు, దేశమే స్వచ్ఛ భారత్ అయితుండొచ్చు పో.